พี่น้อง สังคมสมัยซุมื้อนี้ โอ้ย นับมื้ออยู่ยาก นับมื้อบ่เป็นตาอยู่ นับมื้อเป็นตาย้าน พี่น้องเอ๋ย เรื่องราวนี้เปิดเผยจากเพจโหนกระแส มีเจ้าหนี้เป็นผู้มีอิทธิพลไปทวงหนี้เขาเจ้า โดยไปพร้อมกับวัยรุ่น 20 คน บังคับให้กินลูกกระสุน มึงสิกินบ่กิน ถ้าบ่กินแล้วมึงตุย ด้วยความย้านสั่นทดๆๆๆ ก็เลยกินลูกกระสุนเข้าไป พี่น้องเอ๋ย จากนั้นเจ้าหนี้ก็ทำร้ายด้วยไม้เบสบอล ตีปางตาย แก่บาดเจ็บสาหัส พี่น้องเอ๋ย โอ้ย แต่นี่ตนซาดให้ บังคับให้กินลูกกระสุน เป็นหนี้อยู่ 50,000 ถ้ากินแล้วสิลดให้ 30,000 บัดแต่เขากินแล้ว ทำร้ายร่างกายเขาสาหัสแล้ว ก็เลยยึดมอเตอร์ไซค์ไปสองคัน ยึดของผู้เสียหายพร้อม ยึดของพ่อผู้เสียหายพร้อม แล้วก็บังคับเอาเงินอีก 10,000 พี่น้อง โอ้ย เบ็ดเสร็จแล้ว ก็คือเอามอเตอร์ไซค์ไปสองคัน เอาเงินไป 10,000 เนื่องจากว่าเขาลดให้ 30,000 เนาะ ตอนแรกเป็น 50,000 โอ้ย เป็นตาย้านคัก สังคมสมัยซุมื้อเนี่ย มันคือโหดร้ายทารุณกันคักแท้ เป็นหยังจั่งเป็นหนี้วะติบัดเนี่ย สิโทษเขาฝ่ายเดียวก็บ่ได้ ต้องโทษฝ่ายเฮานำ ไปติดพนันบอล เป็นหนี้พนันบอล 50,000 บาท โอ้ย ข้ายืมมาสร้างมาแปลง ยืมมาปลูกนั่นฝังอันนี้ สร้างบ้านสร้างเฮือน ส่งลูกไปเรียนหนังสือ สิบ่ว่าพ่อความ อันนี้เป็นหนี้การพนันฟุตบอล 50,000 บาท พี่น้องเอ๋ย เขาก็เลยมาทวง บังคับให้กินลูกกระสุน เอาไม้เบสบอลฟาดจับปางตาย จากนั้นเขาก็ยึดเอามอเตอร์ไซค์ของเจ้าของแล้วก็ของพ่อไปพร้อม ยึดเอาเงินอีก 10,000 นั่นน่ะ มันเป็นจั่งใดบัดเนี่ย มันเป็นจั่งใด มันโทษมาฮอดพ่อเฮาเพีย ทุกข์มาฮอดพ่อเฮาเพีย เห็นบ่ เฮาเล่นการพนันเฮ็ดให้พ่อเฮาเดือดร้อนพร้อม ยึดเอามอเตอร์ไซค์พ่อเฮาไปพร้อม ไคตั๋วมันบ่ทำร้ายร่างกายพ่อพร้อมนั่นน่ะ จั่งซี้ล่ะ ผีผ่านพนันเข้าสิง เพิ่นว่านั่นน่ะ ไฟไหม้เฮือนไหม้ซานก็ไม่เท่ากับติดการพนัน เป็นหนึ่งในอบายมุขทั้งหก พระพุทธเจ้าทรงตรัสอบายมุขหกข้อนี้ให้หลีกให้ไกล หนึ่งคือเป็นผีการพนัน สองเป็นผีสุรา สามคบคนชั่ว สี่เที่ยวการละเล่นกลางคืน ห้าชอบดูการละเล่น หก อิหยังอีกล่ะ นั่น ข้อยจำบ่ได้แล้วตั๋ว ไล่ไปไล่มาข้อยก็หลง พี่น้องเอ๋ย หนึ่งในนั้นคือเป็นผีพนัน ถ้าคุณไม่ไปพนันบอลกับเขา คุณก็จะไม่เป็นอย่างนี้ ทำให้พ่อต้องเดือดร้อนด้วย เอามอเตอร์ไซค์พ่อไปด้วย ดีนะ เขาไม่ทำร้ายพ่อด้วยนะนะ แต่ว่าพวกมาทำร้ายร่างกายเนี่ยกับบ้านป่าเมี่ยงเถื่อนคักๆ ตำรวจก็เลยเอิ้นไปสอบสวน ทำการสอบสวนแล้วพี่น้องเอ๋ย เฮ็ดคือจั่งบ้านเมืองบ่มีคือมีแปร เป็นผู้มีอิทธิพลพะนะว่านั่นน่ะ ไอ้เฮาเจ้าข้อยก็อย่าไปยุ่งกับเขา ฮู้ว่าเขามีอิทธิพลนั่นน่ะ อย่าไปยุ่งกับการพนัน มันเป็นอบายมุขหก หนทางสู่อบาย แม้นว่าไม่ได้อยู่ในศีลห้า แต่พระพุทธองค์บอกว่ามันเป็นอบายมุข คือหนทางสู่อบาย คือทางความเสื่อม ไล่ใหม่ก่อน ติดการพนัน ติดสุรา เที่ยวกลางคืน ชอบดูการละเล่น คบคนชั่ว อีกอันหนึ่งข้อยคือจื่อบ่ได้วะ ผู้ใดจื่อได้บอกข้อยแหน่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ